สบายดีเด้อพี่น้อง สบายดีเบิดสู่ผู้สู่คนเนาะ สบายดีรอบสายๆ พี่น้อง ตอนนี้ 10 โมงครึ่งเนาะ 10 โมงกว่าๆ มาฮอดพี้แล้วพี่น้องเนาะ ฮอดนาเลี้ยงกกพอกบ่เนาะ นี่ ผู้กกกุงอยู่ผู้ ยังเหลืออีกสี่ห้าไฮ่เนาะ จังสิได้ไปต่ออยู่พุ้นแถวฝั่งพุ้นเนาะ มื้อแลงก็น่าสิฮอดพุ้นแหละพี่น้อง มื้ออื่นก็น่าสิแล้วแถวนี้เนาะ แถวนี้แล้วก็สิไปต่อพุ้นละกกกระเดา อีกสองมื้อพี่น้อง ประมาณสี่มื้อ บ่เกินสี่มื้อห้ามื้อ พี่น้อง แล้วเนาะ นาเฮาประมาณนี้แหละ ปกติเฮาดำปีแล้วนี่ก็ทิศกว่าเนาะ แบบนี้ก็สิแล้วไวอยู่พี่น้อง เจ้สี บ่าวลีโอ เจ้เจี๊ยบมาซอย ปีนี้ปีนั้นนี่มาซอยทุกปี มาช่วยลูกเต้าหลายบ่ อย่าว่าเด้อพี่น้อง ว่าเนาะ คือว่าแหละเนาะ ลูกเต้าเราหลายโต อุตส่าห์ให้ย่านมาอยู่ ยังเบิด ข่อยตัวว่าเบิดแล้ว แล้ว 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 ยังมาอยู่ เฮ้ย แม่เสี่ยวบอกว่าย่านออกมา ย่านมา ตัวว่าแล้ว แล้ว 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 ก็ยังมา มื้อหน้าเพิ่นว่า เพิ่นเที่ยวเพิ่นทางไป ไปหาแน่บ่ดำนา ไปหา เฮาบ่ได้ แล้ว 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 กว่า เฮาบ่ได้มีเวลาเข้าเบิ่งคลิป จริงๆ กูก็ทันได้ตอบว่า จอบให้มันจบหั้นนะ เว้าบ่ทันเบิด แล้วเป็นบางมื้อ เฮาบ่ได้เข้าเบิ่งคลิปหมู่เด้อครับผม ใครดอกมีแต่ผู้ดำนาไวๆ พี่น้อง ว่าสิมาแต่ คันเจ๊เจี๊ยบได้ลงมือแล้วแม่นแล้วนะพี่น้อง ปีแล้วเพิ่นก็มาซ้ำหน้าให้มื้อสุดท้าย เรามาตัดแต่ละตัดริบบิ้นเสร็จเรียบร้อย ปีนี้เรามาไวพี่น้อง นั่นแหละ มื้อนี้ปีนี้แล้วนะ มาไวเลยนั่นแหละ เจ๊ซีกับเรายากลูกเต้า เราก็หากะเห็นมาพี่น้อง ยากเวียก สวยจ้า ใหญ่แล้วลูกเจ้านะ บ่ได้เบิ่งคลิปนำเลย ใหญ่ละ ได้จักมื้อแล้ว ก็ใหญ่ขึ้นไวอยู่เด้ ได้จักมื้อแล้วหมู่ 20 มื้อ โอ้ 20 มื้อแล้ว สิพอเดือนเลย เดือนขาย 3 เดือนบ่ 4 เดือนแล้วแต่ บางคนก็ 3 เดือนปลาย 4 เดือนแล้ว แล้วแต่ บางคนก็ 4 เดือนปลาย 5 เดือนแล้ว บ่ แล้วแต่มักแล้วนะ เฮาก็สิว่าเลย แล้วแต่ผู้มักว่าซั่นซะ แต่ขั้นต่ำก็ 80 โลเขาจังสิเอา เทื่อละ 10 บาท เทื่อละบาท เทื่อละบาทบ่เสียว ต่อไปเจ้าก็ 4 เดือนทั้งข้อทั้งแขน โดยสิเว้านำข่อยอยู่บ่เด้ จะซื้อให้เด้อสี เพิ่นสิบ่เว้านำกู หมู หมูก็ย่านหมูนั่นมื้อนั้น แต่จับหมูสิย่านก็ย่านนั่น โอ้ เจ๊ ถ้าขายพร้อมข่อยเด้อ หมูมันฮ้องมันสิคบข่อยไปเสี่ยว นี่แหละ ถ้าขายพร้อมของข่อยนี่ มันจักถืกช่วงราคาแพง ลงใหม่น่ะสิได้ขายพร้อมเจ้าอยู่ ไปเบิ่งหมูกันนะว่ะ สิเอาเข้ามาอีกบ่ สิรวยส่ำเอเชียอมาล่าแล้วบัดนี้ หมูเรา 12 โตบ่เจ๊ 12 โตบ่หมูเจ้า 12 โต คือเอาแต่คู่แท้ คือเอาแต่คู่แท้ มันเลี้ยงยากคู่นะ มันก็บ่ว่ามันสิหนีสิเนอหยังดอก แต่ว่ามันยาก หมูอีแม่ก็คอยเฝ้าที่คุมตาดำ บ่อยากให้มันตายนะเจ๊ แม่เคยจำนะเจ๊ เจ้าว่าพ่อปลา เบิ่งปลาเด้อปลาคอ มันหมุน เดี๋ยวมื้อหน้าจั่งสิอัปเดตหมูให้เบิ่งพี่น้องเนาะ หลายคนว่าอยากเห็นหมูน้อย หมูน้อยก็หาก็ได้ 10 มื้อนี่แหละ ตอนแล้วแล้ว ตัวเทิกหา ที่ได้ตัวเทิกหน่อยโพด ตัวแม่หลายแล้วมันบ่อยากใหญ่ ตัวแม่ แม่น มันสิบ่ใหญ่เท่าตัวผู้ บ่ใหญ่เท่าตัวเทิกไก่ ตัวเทิกมันใหญ่ ก็สิได้ เพราะว่ามันตัวผู้หลายอันนี้นะ เออ เอาแต่ตัวผู้แล้ว แปดคน เออ ตัวแม่ก็จักสามโต สี่โต สองโต พอให้มีตัวแม่หั่นนะ ตัวเอามาลงตัวนี้นะ จักละครึ่ง เออ ไข่อยู่ ส่วนหลายข่อยเลี้ยงหมูน่ะ อยากมานตัวแม่ หากสบายอย่างหนึ่งบ่ได้ตอนมัน ดีอย่างเสียอย่างนะ แต่ว่าคันได้ตัวแม่ก็ได้หลายอีหลีล้อน่ะ คักได้เจ้ เพราะว่ามันบ่มีตัวผู้ซิงมันเด้ มันใหญ่มันก็เสมอกันเบิดจังซี่นะ 100 โลก็ 100 โลเบิดจังซี่ ปานน่ะตัวแม่หลายยังได้ตัวละ 100 โลเฉย แล้วพี่น้อง ไฮ่นี่ ผู้ ไฮ่ที่สองกำลังสิขึ้นเนาะ พี่ แล้วก็ไฮ่นั่นเนาะ บ่ว่าสิขาด ยัง เดี๋ยวพังเหมือนเขายังบ่สวยก็สิขาดไฮ่นี่พี่น้อง แม่น้องเมยสาวอ้อยขึ้นไปเฮ็ดกับข้าวแล้วเนาะ นี่แหละ เล่นกันไถกันขาดกับผู้เฒ่าซีอยู่นี่แหละ พู้นแหละสิเป็นหนักช่วงอยู่ลุ่มพู้นละ อันนี้ยังบ่ปานใด หน้ามันอ่อนเขาเจ้าก็ดำไวดำง่าย ว่าที่ปีหน้าน่ะสิเห็นอันเจ้ซีไอริโออยู่บ่ บ่แม่นได้ขายหมูปีหน้า พอบ่มาใกล้เลยว่าจัก เป็นเสี่ยเป็นเจ้เลย เห็นทุกปีนั่นแหละ เนาะ อำมาลา เห็นทุกปีนั่นแหละ เออ เป็นเจ้กับเฮียฟาร์มหมูแล้ว อำมาลา บ่เห็นเขาเจ้ามาแล้วนี่ หมูยังบ่ทันได้ขายจักชุด อย่าว่า อย่าว่าเว้า ลาวสิลงเพิ่มอีก 12 โตแล้วอะ เบิ่งแหน่อำมาลา อยากอาย อยากอายหมู ลาวขาย ขายเท่าใดถือ ขายหมูเบิดน่ะ ลาวก็ได้ทอง 3-4 บาทพู้นเลยน่ะ ขายหมู 24 โตน่ะก็ได้แล้วทอง 4 บาท บ่เป็นเสี่ยว ได้ทอง 4 บาทพู้นใด ก็ได้อยู่ ลองหักออกก่อนจะว่า ลองหักค่าอาหารก่อน อย่าไปไล่ค่าคอกละ คันจะไปไล่ค่าคอก เจ้าบ่ได้จักเทื่อ แม่นบ่ โอ้ย มันบ่ ถามแล้วนะ ผู้ข่อยเลี้ยงก่อน เฮาไปไล่ค่าคอกบ่ได้ แต่ข่อยผู้เลี้ยงมา 2-3 ปีนี่ก็ คันมาไล่ค่าคอกก็สิได้กำไรอยู่ แต่ว่าคอกเฮาเฮ็ดเองเด้ คอกข่อยเฮ็ดเอง แล้วก็ข่อยบ่ได้จ้างทุกอย่างเลย คอกเฮ็ดเอง ซื้อไม้ก็เฮาก็จ้างเขาเลื่อยเด้ ไม้เฮาเองเด้ ซื้อแต่สังกะสีเด้ ปานนั้นยังเบิดหลายหมื่น คันนั้นสิเฮ็ดจ้างเขาทุกอย่าง อาศัยเฮ็ดเองนี่แหละ มันจั่งได้พอได้กำไรแหน่ เฮ็ดแบบม้างบ่ได้ นั่นแหละมันจั่งมั่นคง อย่าไปคิดว่าสิม้าง แต่ข่อยเฮ็ดเนี่ย ข่อยยังบ่ได้คิดว่าสิม้าง สิลุบสิเจ๊งก็บ่ม้าง คอกสูงบ่ สูงก็ดีแล้ว เจ้าใส่ 12 โตน่ะ มันใหญ่ มันบ่เต็มบ่ ยังเหลือกว้างเติบบ่ บ่ได้เคยเห็นคอกหมูเจ้ซีจักเทื่อพี่น้อง บ่เคยไปแว่ บ่ได้ว่างไปเลย ข้อยก็ว่าอยากยืมเงินแม่เฒ่าอำลาอยู่ สิขึ้นมาอยู่เถียงเทิง ว่าอยากขอทุนนำแม่เฒ่าอำลาอยู่พี่น้อง มาอยู่เป็นไงครับ มาเลี้ยงหมูเนาะ ให้แม่เฒ่าอำลาเป็นทุนให้ ขายหมูจั่งปันกัน แต่กำไร เฮ็ดเฮือนอยู่นี่แล้วผู้ชายมากินแต่ละมื้อนะเว้ย มีแต่แนวสิเจริญหวานนี่ เฒ่าข่อย คนอื่นเขาลงทุนหมูบ่ เพิ่นน่ะลงทุนอยากเฮ็ดเฮือนแล้วกะ ซื้อมาน้อยๆ ซื้อมาน้อยๆ มากิน แล้วมันบอก ลงทุนหมู ข่อยก็ลงทุนข่อย แนวมันสิอิ่มบ่ อื้อยครับ เอื้อยครับบ่ เอื้อย จังหน่อย เอื้อยครับ เน็ตบักหล้าเบิดครับ บักหล้าเบิดอีกแล้ว เอื้อยครับ เน็ตเบิดบ่ บักหล้าถ่าก่อนบ่ เอื้อยยังหาเงินอยู่ เอาเท่าไหร่ บักหล้าสิเอาเท่าไหร่ ใช่แม่ใหญ่เจี๊ยบข่อยไปใส่เลย นั่นบ่ โอ้ ค่ะ ผู้บ่เคยดำนาแต่เหิงนี่ก็งามเนาะ แม่นบ่อะ เขาบอกหน้านาบ่งบอกถึงหน้าตา ภูมิใจบ่ เขาว่าหน้านาบ่งบอกถึงหน้าตา เขาว่า ไปเอามันละ เจี๊ยบดำนาหมัดเดียวแล้วสิเสร็จเลย มาเบิ่งพี่น้องเบิ่งแหน่ คันน้ำบ่น่ะ ปี๊ดนะสาว สองมัดแล้วอะ ดำนาหมัดเดียว เห็นหมัดเดียวนึง ได้คันน้ำแล้ว มันดำนาหมัดเดียว นั่งเมื่อยแฮง โอ้ นายังหลายเด้อเจ๊ อดเอา เจ๊เจี๊ยบบ่วิน เบรกแล้วอีกใส่เกียร์แล้วมันหน้าแม่กูอะติ เจ๊เจี๊ยบ ไหวอยู่เมย ยังบ่เคิ่งได้ล่ะ ไหวบ่อีหล่า มื้อแลงแจกติ๊บ อดเอา เฒ่าแล้ว เมื่อยก็อดเอา สู้ๆ มีเงินนั่งให้กำลังใจอยู่ เห็นบ่นะ น้องเงิน มันมัว เฮาว่าอยู่ อีเงินเป็นหยังคืออยากฮ้ายแม่เฒ่าอรุณ เมื่อวานนี่ เอ้อ ใส่ ลาวไปเฮ็ดหยังกับมันวะ บ่แล้วลาวเว้าใส่มันบ่ ลาวเว้าว่าแนวใดก็เจ๊เจี๊ยบ มันแย่ซะเลย น้องเจ๊เจี๊ยบหยอกก็มีเงิน โน่น นอนเฝ้าอีกเด้ โอ้ พ่อน้องเมยไถอยู่พี่น้อง เขาไถไว้ เพราะคนหลาย บ่ทันเด้ ใกล้สิแล้วแล้ว คำบ่สวยก็จั่งสิขาด ถาขาดให้นี่เนาะพี่น้อง เดี๋ยวเบิ่งเวลาก่อนเนาะ จักหน่อยก็ขึ้นกินข้าวแล้วเนาะ บ่าวสุกก็ว่าสิมาพี่น้อง สองสามมื้อบ่มาลา บ่าวสุกสิมาสองสามมื้อบ่ ลาวสิขึ้นมาดำนาซอย ลาวสิขึ้นมาเล่นนำ พอดีอาจสิซ้ำ พอดีอาจสิซ้ำนาเฮา พอดีนาดำนาช่วง เออ ยาวนั่น พอดีดำนาให้ยาวขนาดนั้น ตกมาก็ได้ไปดำนาพี่ภาษาอีก คันฝนตกก็บางเทื่อ คันฝนตกมื้ออื่นมื้อฮื้อนี่ก็ได้ไปดำพุ้นเลยแหละ ถ้าแต่ฝนได้นาตรงนั้น มันน้ำบ่มี บ่มีเลย เกลี้ยง คันตกมาก็ฟ้าวไปดำอยู่พุ้นแหละ โห่กันไปพุ้นแหละเนาะ ถ้าแต่ฝนเด้อนี่พี่น้อง ปลาข่อเมื่อกี้ก็โตบักใหญ่ๆ นึงพี่น้อง จะจักส่ำแขน ขาดหน้าไปเพราะว่าต้วมๆ ปลามีแต่โตใหญ่ๆ พี่น้องปีนี้เนาะ คันฝนบ่ขาดช่วงนี้ แม่นลงโต่งหลายแล้วปีนี้ ปลาข่อก็จนอยากส่ำแขนนี่พี่น้อง เมื่อกี้นี่ แล้วก็ปลาเข็งก็มีแต่ส่ำ 2 นิ้ว 2 นิ้ว ปลาดุก ปลาดุกก็ส่ำนิ้วก้อยนี่ พ่อปลาข่อเยอะ บ่มีปลาข่อบ่พอเลย สงสัยหมดขี้ต้มแล้ว โอเคเนาะพี่น้อง คลิปนี้ก็สิได้จบไปส่ำนี้เด้อเนาะ ไปแล้ว สบายดี ไปไวแล้ว ถ้าเจ๊ก็บ่มาจักเทื่อ นั่งเป็นวินอยู่พู้นๆ นั่งเป็นกำลังใจให้เฒ่าอยู่ นั่งเป็น สู้ๆ เฒ่า เฒ่าสู้ๆ